నాకున్న డౌట్లకి ఆన్సర్ చెప్పండి రా అని నేను వీడియో చేస్తే నాకే డౌట్లు అడుగుతారు. ఎవరండి బాబు ఇంత టాలెంటెడా? 100 కోట్ల ఆస్తున్న పర్సన్ వచ్చి మీకు ప్రపోజ్ చేస్తే ఓకే చెప్పకుండా ఉంటారా అని అడిగారు. తమ్ముడు నీకు ఒక నిజం చెప్తాను విను. 100 కోట్ల ఆస్తి వచ్చింది అంటే ఖచ్చితంగా వాడు దాన్ని 200 కోట్లు ఎలా చేయాలా అని ఆలోచిస్తాడు. ఎందుకంటే ఆల్రెడీ అంతవరకు సంపాదించాడంటే దాని వెనక వాడి కష్టం చాలానే ఉంటుంది. అంత కష్టపడినోడు ఒక్క రూపాయి కూడా వృధాగా పోగొట్టుకోడు. అర్థమవుతుందా? దాన్ని ఎలా రెట్టింపు చేయాలనే ఆలోచనలో వాడు ఎప్పుడు బిజీగా ఉంటాడు. ఏ పని పాట లేకుండా ఆడదాని సొమ్ము మీద బ్రతికేద్దాం, పెళ్ళం కట్నం తెస్తే బ్రతికేద్దాం అని కొంతమంది ఉంటారు. అలా పెళ్లి ప్రేమ చెప్పి తిరిగే మగవాళ్ళు అనమాట వాళ్ళు. అంటే కట్నం తీసుకోవాలి ఆదర్శ పురుషులని నా ఉద్దేశం కాదు, తీసుకుంటారు కానీ దాని మీదే బతికేటోళ్ళు ఉంటారు కదా, అలాంటి వాళ్ళే లవ్ అని చెప్పి కొవ్విచ్చి కొవ్వు కరిగే వరకు తిరుగుతూ ఉంటారు. అర్థమవుతుందా? మిగతా వాళ్ళకి లవ్ అనేది పట్టు, వాళ్ళు ప్రపోజ్ చెయ్యరు. లేని దాని గురించి నేను మాట్లాడను అంతగా. ఓకేనా?